కరీంనగర్, నిర్మల్ జిల్లాలో స్వల్ప భూప్రకంపనలు వచ్చాయి. మరింత సమాచారం మా ప్రతినిధి సహన్ అందిస్తారు. సహన్, తెలంగాణలో స్వల్ప భూప్రకంపనలకు సంబంధించిన వివరాలేంటి? ఏడుగంటల ప్రాంతంలో ఉమ్మడి కరీంనగర్ జిల్లా పరిధిలో భూప్రకంపనలు వచ్చాయి. ఉమ్మడి జిల్లా పరిధిలో 4 జిల్లాల పరిధిలో 5 సెకండ్ల పాటు భూమి కంపించింది. భూకంప తీవ్రతను గుర్తించిన ప్రజలు భయాందోళనతో బయటికి వచ్చారు. భూకంప తీవ్రత 3.9 నమోదైనట్లు అధికారులు తెలిపారు. సహన్, ముఖ్యంగా కరీంనగర్ జిల్లా వ్యాప్తంగా ఏ ప్రాంతాల్లో తీవ్రత అధికంగా ఉంది? ధర్మపురి, వేములవాడ, కోరుట్ల, జగిత్యాల ఈ 4 ప్రాంతాల్లో ప్రధానంగా ఎక్కువగా ఉంది. కరీంనగర్ పట్టణంతో పాటు ఇటు వేములవాడ చుట్టుపక్కల ఉన్న ప్రాంతాల్లో కూడా భూకంపం ఎక్కువగా ఉంది. రైట్, ధన్యవాదాలు సహన్.